시청해주셔서 감사합니다. 연애 전문 소식은 역시 돌곰별곰TV. 안녕하세요. 돌곰별곰TV의 별곰입니다. 자, 이번 시간에는 가수 김희재씨에 대한 소식을 전해드리도록 하겠습니다. 먼저 첫 번째 소식인데요. 김희재씨가 훈훈한 비주얼을 자랑했습니다. 지난 25일 뉴에라 프로젝트 미스터트롯 공식 SNS에는 크리스마스 선물 뽕숭아학당 비하인드 희재 지금 바로 뉴에라 프로젝트 공식 카페를 확인해보세요 라는 글과 함께 사진 한 장이 게재가 되었는데요. 게재가 된 사진 속에서는 의자에 앉아 초롱초롱한 눈빛으로 정면을 바라보고 있는 김희재씨의 모습이 담겨져 있었습니다. 특히 김희재씨는 매 순간을 화보로 만드는 훈훈한 비주얼을 뽐내며 눈길을 끌었습니다. 자, 이어서 두 번째 소식인데요. 김희재씨가 첫 웹 예능을 성공적으로 잘 마쳤습니다. 이에 팬분들의 반응도 정말 폭발적이었는데요. 미스 앤 미스터 트롯의 유튜브 공식 계정을 통해 25일 오후 12시 반에 공개되었던 플레이리스토는 상황별 리스트를 소개하는 예능 프로그램입니다. 그 첫 회는 바로 크리스마스 특집으로 방송에서 볼 수 없었던 이찬원씨와 김희재씨 두 매력남의 색다른 모습까지 만나볼 수가 있어 많은 팬들이 몰려 성황을 이루었는데요. 방송에서 김희재씨와 이찬원씨는 여러분의 플레이리스트를 트로트로 꽉꽉 채워드릴 DJ 희라고 인사한 뒤에 트롯 대세 김희재, 이찬원의 투톱 예능이 론칭됐다며 자축했습니다. 여러분 구독과 좋아요 잊지 마세요. 김희재씨는 적재적소의 상황에서 여러분들이 듣기 좋은 편한 노래들을 소개해드리는 그때그때 다른 트롯 차트쇼라고 소개를 했습니다. 이어 크리스마스에 듣기 좋은 노래 베스트 3를 들려주면서 팬들에게 줄 특별 선물로 수제 캔들을 즉석에서 만들었는데요. 재료 왁스가 녹는 동안 팬들이 궁금해하는 질문 코너로 팥붕 대 슈붕, 즉 팥 붕어빵 대 슈크림 붕어빵 중에서 팥을 고른 이찬원씨는 붕어빵은 그래도 오리지널이다, 레트로 감성이다 라며 지론을 펼쳤는데요. 민초파 대 반민초파에서는 둘 다 민초파를 선택을 했으며 쌀떡 대 밀떡의 경우 밀떡을 고른 이찬원씨가 쌀떡도 쫀득쫀득하고 고소해서 맛있지만 밀가루는 중독인가 보다 라며 문방구 앞에서 팔던 300원 컵 떡볶이를 언급하자 김희재씨는 우리는 500원이었다 라며 추억을 떠올렸습니다. 또한 김희재씨가 어제 촬영을 하면서 좀 논란이 있었다며 정동원은 트램폴린이라고 하고 장민호 형 등 서울 사람은 방방이라고 한다, 울산은 퐁퐁이다 라고 밝히자 이찬원씨는 대구에서 어렸을 때 봉봉이라고 했다 라며 스태프의 출신지를 일일이 물으며 또 다른 명명법을 확인했습니다. 뉴욕 출신의 스태프가 트램폴린이라고 대답하자 두 사람은 정동원의 하동과 뉴욕이 비슷하다 라는 결론을 내리기도 했는데요. 올해 크리스마스 계획에 대해서 먼저 이찬원씨는 트리를 샀다며 직접 만든 트리 사진을 공개했고 팬클럽 이름으로 시집기에도 도전해 이찬원씨는 찬찬히 여러분들과 함께 걸어가겠다, 스릉한다 라며 재치있게 답했습니다. 곧이어 김희재씨는 희랑하는 희랑 여러분 낭만적인 크리스마스 되세요, 별처럼 빛나는 희재 올림이라고 즉석에서 시를 지어 보였습니다. 이 밖에도 김희재씨는 추천곡으로 장윤정씨의 크리스마스 올레와 펭귄 댄스를 선보이기도 했고 이찬원씨는 추천곡으로 85년 발표된 조용필님의 그 겨울의 찻집을 소개하며 모창 실력을 뽐내기도 했습니다. 끝으로 두 사람은 추천곡 루돌프 사슴코를 그랜드 피아노 반주에 맞춰 즉석 라이브를 선보이며 팬들에게 잊을 수 없는 크리스마스 노래를 선물해줬습니다. 자, 이어서 세 번째 소식인데요. 김희재씨의 팬카페인 김희재와 대구 경북 희랑에서 어려운 사람들을 위해 도움의 손길을 건넸습니다. 지난 24일 팬클럽 김희재와 대구 경북 희랑 측은 대구 서구청을 방문해 크리스마스를 맞아 평소 선한 영향력을 줄 수 있는 사람이 되고 싶다는 김희재씨의 따뜻한 마음을 담아 관내 어려운 주민들에게 라면 200박스를 기탁하며 김희재씨의 바램을 응원했습니다. 제가 지난 시간에도 김희재씨의 팬분들이 정말 뜻깊은 기부를 했다는 소식 전해드린 바 있지 않겠습니까? 끊이질 않고 있습니다. 정말 대단하십니다. 끝으로 바로 댓글 이벤트 진행해보도록 하겠습니다. 먼저 희아리님의 댓글입니다. 돌곰별곰님 언제나 좋은 소식 감사합니다. 희재님 선한 인성을 닮아 희랑님들도 마음씨가 이뻐요. 별 가진 희재님 축하합니다 라고 댓글 남겨주셨습니다. 이어서 낭만이님의 댓글입니다. 김희재 소식들이 정말 따뜻하네요. 얼마 남지 않은 2020년 힘든 한 해였지만 트롯 가수님들의 무대를 보면서 같이 기뻐하고 응원하면서 행복했습니다. 2021년에도 더 예쁜 모습으로 만나요. 훈훈한 기사 글을 올려주셔서 돌곰별곰님께 감사드리고 내년에 더 많은 활동하시길 응원드려요 라고 댓글 남겨주셨습니다. 감사드리고요. 이어서 희아홍님의 댓글입니다. 별처럼 빛나는 영원한 비티제님 따뜻하고도 기발한 선물들 하시는 팬님들 참 멋지십니다. 정말 팬 여러분들 덕분에 12월은 희재님이 더욱 기쁘고 행복할 것 같아요. 덕분에 따뜻한 연말입니다. 모두 화이팅! 이라고 댓글 남겨주셨고요. 이어서 가을님의 댓글입니다. 별 가진 희재님 축하드려요.
올 한 해 잘 마무리하시고 내년 신축년에도 건강하고 좋은 모습 많이 보여주세요 라고 좋은 댓글 남겨주셨습니다. 끝으로 박광민님의 댓글입니다. 별처럼 반짝반짝 빛나는 가수 희랑님들 선물 아름답네요. 희재씨와 잘 어울리는 선물 같아요. 희재씨 소식 감사합니다 라고 댓글 남겨주셨습니다. 앞으로도 김희재씨에 대한 좋은 소식 많이 전해드리겠습니다. 화제가 되었던 가수 김희재씨에 대한 소식 전해드려 봤습니다. 여기서 잠깐! 여러분들의 최애 연예인분들이나 각종 정보 기사 등을 댓글로 요청해주시면 직접 선정하여 방송해드릴 예정이니 많은 참여 부탁드립니다. 영상을 재밌게 보셨다면 구독과 좋아요 눌러주시고요. 지금까지 돌곰별곰TV의 별곰이었습니다. 감사합니다.